무더운 여름, 스테나 무선 선풍기 퓨어팬 플러스로 시원하게 날려버리세요. 84시간 동안 멈추지 않는 강력한 성능을 자랑하는데요. BLDC 모터를 탑재해서 소음은 줄이고 바람은 더욱 강력하게, 에너지 효율까지 높였답니다. 덕분에 아기 방이나 침실처럼 조용한 공간에서도 부담 없이 사용할 수 있어요. 선 연결 없이 간편하게 충전할 수 있는 마그네틱 충전 방식에 스마트폰으로 원격 제어까지 가능하니 정말 편리하죠. 10단계 바람 조절과 4가지 바람 모드로 나에게 꼭 맞는 시원함을 찾을 수 있고, 세척도 간편해서 늘 위생적으로 사용할 수 있답니다. 실제로 사용해본 분들의 이야기도 들어볼까요? 무선 선풍기 여러 개 써봤는데 스테나 퓨어팬 플러스가 단연 최고예요. 바람 세기 조절도 다양하고, 특히 가장 약한 바람은 정말 은은해서 좋아요. BLDC 모터라 그런지 소음도 적고 전력 소비도 적은 것 같아요. 충전도 간편하고 무엇보다 이동이 자유로워서 집안 어디든 편하게 들고 다니며 사용할 수 있어요. 정말 만족합니다. 스테나 퓨어팬 플러스, 왜 이제야 샀을까 싶어요. 디자인도 예쁘고 성능도 기대 이상입니다. 특히 BLDC 모터라 그런지 바람이 정말 부드럽고 조용해요. 아기 방에 두고 쓰기 딱 좋습니다. 배터리도 오래가서 충전 스트레스도 없고 마그네틱 충전 방식이라 사용이 편리해요. 선풍기 하나로 삶의 질이 올라간 느낌입니다. 강력 추천해요. 84시간 연속 사용, 저소음 BLDC 모터, 편리한 충전과 스마트한 기능까지 갖춘 스테나 퓨어팬 플러스로 올여름 시원하고 스마트하게 보내세요.